আসসালামু আলাইকুম দর্শক, অনরারে প্রতিবারের মতো এবারও আঁরা যুক্ত গরির কুরবানি ঈদুল আজহা উপলক্ষে ঐতিহাসিক বাজার নাজিরহাট বাজার। চন নাজিরহাট বাজারত প্রচুর গরু উইট্টে, তার ভিতরে সবচেয়ে বড় দুয়ো গরু আঁরার চোগুর সামনে ফুইজ্জে, আঁরা অনরারে গরু ইন তুলি ধরির, দেহাইর। তো চন প্রথমে হালা গরু দেহাইর আঁরা, হালা গরু বেচন, অনরাত্তে পছন্দ। এই সব পুরো নাজিরহাট বাজারের মধ্যে সবচেয়ে বড় গরু আঁর দৃষ্টিতে এই দুয়োই। তো অনরারে আঁরা দুনো গরু তুলি ধরির, অনরারে এই দুনো গরু আঁরা স্পষ্টভাবে দেহাইর, অনরা চন। তো চন, চন, নাজিরহাট বাজারের মধ্যে সবচেয়ে বড় গরু এই দুনো। চন, আরো বড় গরু আছে সামনে, আঁরা ইনো তুলি ধরিবার চেষ্টা গইজ্জুম। তো আঁরার চোগুত এই দুয়ো ফইজ্জে, এই দুয়োত্তুন আঁরা লাইভ শুরু গইজ্জি। যারা যারা আঁরার লাইভত যুক্ত অইয়ন, তারারে ধন্যবাদ দেওয়া যার। তো চন, আঁই আরেগ্গো গরু দেহাইর অনরারে, এবার পাশে পাশে। তো আঁরা ইতারার মালিক লই যুক্ত গইজ্জুম, ইন হয় মন অইবো, হদু মূলে ইন আঁরা মালিকত্তুন জিজ্ঞেস গইজ্জুম, ওরা মালিক ইন তুলি ধরিবো। তো চন, ঐতিহাসিক বাজার, নাজিরহাট বাজার। চন, চন, পাশে আঁই আরেগ্গো দেহাইর। চন, চন, প্রচুর গরু আইস্যে, প্রচুর গরু। তো ঐতিহাসিক বাজার, নাজিরহাট বাজার। চন, প্রচুর পরিমাণ গরু আইস্যে, প্রচুর পরিমাণ। চন, আঁরা গরু ইন তুলি ধরিবার চেষ্টা গরি, অনরারে দেহাইর। এই জায়গা ভিড়ের হারণে যে আঁরা কি একটু সমস্যা অর, ওই স্পষ্টভাবে গরু ইন তুলি ধরি ন ফারির। তো অনরারে আঁরা দেহাইর। চন, এই ছোটত্তুন লই বড় ফন্ত, একদম বড় ফন্ত গরু দেহা যার। তো আঁই অনরারে গরু ইন আরো তুলি ধরিবার চেষ্টা গইজ্জুম। অনরা আঁরার সাথে থাহন এতক্ষণ ফন্ত। চন, প্রচুর কাস্টমার, প্রচুর পরিমাণ গরু আইস্যে, প্রচুর পরিমাণ কাস্টমার আইস্যে, এডে বেচা কিনা অর। অনরারে আঁরা দেহাইর চন, গরুর লাই আর গরুর কাস্টমার লাই এডে থিয়ান ন যার। অনরারে আঁরা দেহাইর, প্রচুর পরিমাণ গরু বেচা কিনা অর। দর্শক, তো আঁরা এই গরুর মালিক লই যুক্ত গরি অনরারে, গরুর মালিকে অনরারে তুলি ধরিবো, গরু ইন হুন জাগাত্তুন আইস্যে, হয় মন অইবো, হদু মূলে। তো ইন আঁই অনরারে এই মালিক লই যুক্ত গরি জানাইর। দর্শক চন, হালা গরু ইবে কাস্টমারে মুলর, চন। চন। আঁরা কাস্টমার লই অনরারে যুক্ত গরির, গরুর মালিক লই যুক্ত গরির। ভাইজান, অনরা গরু ইবে হুন জাগাত্তুন আইন্নন? আসসালামু আলাইকুম। গরু ভাই আইন্নি দে শাহ চৌমুহনীত্তুন। আসলে কুরবানি গরু তো হয় মন অইবো ইয়ান আসলে সিদ্ধান্ত লন ভালা ন, যেহেতু আঁরা ইবে ওজন ন গরি। জি। ইবে 4,20,000। কাস্টমার তো মুলাইবো, কাস্টমার বিভিন্ন রেটর মুলর, 2 লাখ 80, 3 লাখ, ইল্লা হর। ভাই, অনরা আঁর ভাইত্তুন ফুইন্নন, ওর ঘরর গরু, ও শাহ চৌমুহনীত্তুন গরু ইবে আইন্নি, কাস্টমারে বউত মুলাইয়ে হইতো চার। তো আঁরা আরেগ্গো গরু আছে ইবার পাশাপাশি, জাস্ট ও গরু ইবে দেহাইর, চন। চন, বড় গরু। চন, প্রচুর পরিমাণ কাস্টমার। কিন্তু প্রচুর পরিমাণ গরু আইস্যে, আঁই অনরারে গরু বিয়াগ্গিন তুলি ধরিবার চেষ্টা গরির। চন। চন, দেহাইর। চন, এডে ছোড বড় মাঝারি, যাত্তুন যেরহম ভালা লাগে, যিল্লা ভালা লাগে, ইল্লা আইয়েরে চাই চিতি দরদাম গরি গরু লই যাইত ফারিবেন। এডে প্রচুর পরিমাণ কাস্টমার, প্রচুর পরিমাণ গরু আছে, কাস্টমার আছে, বিভিন্ন জাগাত্তুন গরু আইস্যে। তো আঁরা অনরারে আরো তুলি ধরিবার চেষ্টা গরি, দেহাইর, অনরা এতক্ষণ আঁরার সাথে থাহন, লাইভত যুক্ত থাহন। চন, ছোট বড় গরুর এডে প্রচুর পরিমাণ গরু, কাস্টমারে মুলরও। এই তার উগ্গো হালা গরু আছে, চন। চন, ছোট গরু আছে। আঁরা অনরারে ছোট গরু ইনো তুলি ধরির। চন, একদম। চন, এই তো হালা গরু ইয়ো আছে, আঁই দেহাইর অনরারে। যারাত্তে হালা গরু পছন্দ, তারা হালা গরু ইত্তুন আইয়েরে চাই চিতি লই যাইত ফারিবেন। আঁই মালিকর লই যুক্ত গরির। এই মালিকত্তুন ফুছাল্লিম, ও গরু ইবে লই হইত্তুন আইস্যি। হয় টিয়া মুলি, হয় কেজি অইবো, ইন। এই অনে গরু ইবে হরত্তুন আইন্নন দে? শাহ চৌমুহনীত্তুন। শাহ চৌমুহনীত্তুন। হয় টিয়া মুলি গরু ইবে? গরু ইবে 1 লাখ 15 মুলি। আঁই 1 লাখ 60 মন দিলাম। এই যে, 1.15 মন লই। জি? গরু বে, হ মন অইবো? হ মন অইবো? 5 মন। জি। চেষ্টা গরি, এডে আরো বড় বড় গরু আইস্যে। এডে আরো বড় বড় গরু আইস্যে, অনরা চাইত ফারিবান। প্রচুর কাস্টমার, এডে কাস্টমার লাই তেন ন যার। এডে কাস্টমার লাই তেন ন যার। চন প্রচুর পরিমাণ কাস্টমার, গরু বউত বেচাকিনি অইয়ে। কিনি যে বেচাকিনি যে এরকম আঁরা অনরারে যুক্ত গইজ্জুম। চন আঁরা আরো অনরারে আরো গরু দেহাইবার চেষ্টা গরির, আরো গরু হাছে লই যার, বেচাকিনি যাইলে গরু আঁরা অনরারে দেহাইবার চেষ্টা গইজ্জুম। অনরা এতক্ষণ মধ্যে আঁরার সাথে থাহন। ইতারা কাস্টমার, বুঝন না, ইতারা আবার গরু ন, ইতারা কাস্টমার, আর ভাই ইতারা হদ্দে আঁরা গরু ন, আঁরা কাস্টমার। তো আঁরা গরু হন্ন, ওই কাস্টমার হন্ন কিন্তু দেখিলে চিনি, ওই বেচইন্যা হন্ন, আঁরার চিটাগাঙ্গা মানুষ তো এদুর আইডিয়া আছে, ইন আঁরা এক্সট্রা ভাবে হন ন ফরে। তো আঁরা আরো এই কাস্টমার আরো গরু লই যুক্ত গইজ্জুম, চন। প্রচুর পরিমাণ গরু। যাত্তে যেরকম ভালা লাগে, দামও সস্তা। এডে এত গরু, অনরা নাজিরহাট বাজারত আইত ফারন, গরুর দাম এহন আগত্তুন অনেক কমি গেইয়ে, বুঝছন না? প্রচুর পরিমাণ গরু বেচাকিনি অর। সালাম আলাইকুম ভাই, গরুর দাম একদম বিলকুল কম আছে। এহন বেগ্গুনে অনরা যান, নাজিরহাট বাজারর মধ্যে চলে আইয়ন, গরুর দাম মোটামুটি আছে, এত বেশি নাই, বুঝছন না? আপেল উইট্টে, গরু উগ্গুয়া উইট্টে যে আপেল গরুর নাম বলে। গরু বেচাকিনি কম, গরুর দাম ধরি রাইক্যি কিন্তু। গরুর দাম যেদ্দুর ধরি রাইক্যি, এদ্দুর ফাইতো ন, ন্যায্য মূল্য ফাইতো ন। ওকে। কালিয়া বিরাট গরুর দাম কমি গেইয়ে, হ্যাঁ। দর্শক, অনরারে আঁরা আরো যুক্ত গরির, আরো ভাই তারার লই যুক্ত গইজ্জুম, আরো কিছু তুলি ধরিবো। সামনে নাকি আলিপুরের বড় গরু আছে, আঁরা অনরারে যুক্ত গরি ফেলাই, দেহাই ফেলাই চেষ্টা গরির। জাস্ট প্রচুর, এইবা বলে সবচেয়ে বড় গরু হইতে চার আলিপুরের সামনে, হাতির মতো বলে। তো মাইনষে হদ্দে অনরা ফুনতে লাইগ্গুন, আঁরা এই লই যাইর, অনরা আঁরার সাথে থাহন, আঁরা সবচেয়ে বড় গরু ইবা অনরারে দেহাইয়ুম, অনরার সামনে তুলি ধইজ্জুম। চন প্রচুর সুন্দর সুন্দর গরু আছে। অনরাত্তে যাত্তে যেরকম ভালা লাগে, পছন্দ অয়, আইয়েরে দরদাম গরি এই লই যাইত ফারিবেন। গরুর রেট হমি হর, বেচাকিনি অর প্রচুর। চন প্রচুর পরিমাণ গরু আইস্যে, প্রচুর পরিমাণ কাস্টমার আইস্যে নাজিরহাট বাজারত, ঐতিহাসিক বাজার নাজিরহাট বাজার। তো আঁরা অনরারে চেষ্টা গরির গরু চন, ছোট বড় গরু অনরা এত্তুন চাই চিতি লই যাইত ফারিবেন। রেটও হইম্যা হইতো স্যার। চন, আঁরার ভাইতারার গরু ইবা চন। চন, আঁই তিনুয়া কিন্তু অনরারে দেহাইতে ফার্স্টে হালো গরু দেহাই, আঁর ভাইতারা ডাকে দে ইবা হালো গরু হইজ্জে চন। অনরা চাইত ফারন, যাত্তে যেরকম ভালা লাগে, প্রচুর কাস্টমার। গরু প্রচুর, প্রচুর, কাস্টমারও কিন্তু প্রচুর। তো আঁরা সবচেয়ে বড় গরু ইবা অনরারে দেহাইবার লই যাইর আলিপুরের সামনে। আঁরাত্তে যাইতে একটু হষ্ট অর কাস্টমার জামর লাই। অনরা দেখতে লাইগ্গুন প্রচুর কাস্টমার, জাগা নাই হাঁটিবার মতো। চন, খুব সুন্দর সুন্দর গরু। চন, চন, চন। অনরা আঁরার সাথে থাহন, আঁরা অনরারে লই যাই। চন, খুব সুন্দর সুন্দর গরু। চন, এই গরু, এই যা হউ আছে, প্রত্যেকটা গরু দেহার মতো। অনরা চাইত ফারন। আঁরা সবচেয়ে বড় গরু যিবা আছে, ইবারে অনরারে লই যাইর, অনরা এতক্ষণ আঁরার সাথে থাহন। চন, প্রচুর পরিমাণ কাস্টমার, এডে কাস্টমার কিন্তু প্রচুর, গরু প্রচুর বেচাকিনি অর। আঁরা অনরারে আরেগ্গুয়া বড় গরু লই যুক্ত গরির। আঁরা মালিকত্তুন জিজ্ঞেস গইজ্জুম গরু ইবা ওরা হড়ত্তুন লই আইস্যে, এই হুন জাগাত্তুন আইস্যে, হদুন মূল অইয়ে। চন, ইবাও কিন্তু গরু হন্দি, ওই ইনত্তুনও বড় আছে, যিন আগে দেহাই তার চেয়েও বড়। অনরা চাইত ফারন, ভাই, আঁরারে একটু জাগা দন। সামনে আরেগ্গুয়া আছে, এই আলিপুরের সামনে সবচেয়ে বড় গরু ইবা দেহাইয়ুম, অনরা ততক্ষণ পর্যন্ত লাইনত থাহন। তো, চন। হ্যালো। তো আপেল নামে গরু যিবা আইস্যে, আঁরা ইবার হাছে লই যাই, মনে অয় লাইনত তহন ইবা মনে অয় সবচেয়ে, আলিপুরর সামনে সবচেয়ে বড় গরু। ইয়ান আঁরাও দেক্কি, আঁর ভাই কমেন্ট গইত্তে লাইগ্গুন, আঁরা দেকির। তো আঁরা দেহাইয়্যে মনে অয় আঁরার ফোনত লাইনত তাহন এতক্ষণ পর্যন্ত। আঁরা গরু ইবা অনরারে দেহাইর, চন। যাত্তে বড় গরুর প্রয়োজন, উত্তর হাটহাজারীর মধ্যে নাজিরহাট বাজারত বিশাল বড় বড় গরু দেহা যার। তার পাশাপাশি ছোট গরু দেহা যার, মাঝারি গরু দেহা যার। গরু বহুত সুন্দর চাইবার মতো। এই গরু ইবার মালিক কোন? তো আঁরা গরুর মালিক লই যুক্ত গরির, গরু হরত্তুন আইন্নি, হরত্তুন আঁরা জিজ্ঞেস গরির। হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই গরু ইবা কোন জাগাত্তুন আইন্নন অনে? আঁই আন্নি দি বারিয়াডর ফুদি, ফটিকছড়ি বারিয়াড, বারিয়াডর ফুদি মুনারকিল মাদ্রাসার সামনেত্তুন। এইবে অনর এনে গোস্তর মাপে 13 মন, 13.5 মন অইবো। আবার ইবে দাম দিয়ে 4 লাখ 20 হাজার। 3 লাখ, 2 লাখ, 2 লাখ 40, 2 লাখ 80, 70 এইল্লা মুলেই। অনর, কি কি খাদ্য খাওয়াই রে, জাস্ট বড় গইজ্জন এই জিনিস? এই কুড়ো, ভুসি আর ভাত। আচ্ছা। দর্শক, অনরা ফুইন্নুন গরু, বড় গরু ইবা, ওই আইন্নি যে বারিহাট মুরারকিল মাদ্রাসার ইত্তুন, মুরারকিল মাদ্রাসার ইত্তুন, ওই, এই জাস্ট কেঁচা খের, তারপরে শুকনা খের, তারপরে এই কুড়ো ভুসি হাবাইরে এদ্দুর বড় গইজ্জি। অনরা আঁই গরু আবার দেহাইর, অনরা ওর লই যোগাযোগ গরি গরু চাই চিতি পছন্দ যদি অয়, দরদাম গরি লই যাইত ফারিবেন। দাম হদুও ও আঁরার এই অনরারে হইয়ি, হদুও মুলেইয়ি, হদুও দাম দিয়ি ইনো হইয়ি, হয় মনে বই ইনো হইয়ি। আপেল গরু যিবা আইস্যে ইবা আঁরা দেহাইতাম যাইর, অনরা একটু লাইনত তাহন। অধৈর্য ন গইজ্জন, অনরা কমেন্ট গইত্তে লাইগ্গুন, আঁরা দেকির, আঁরা যাইম। আপেল গরু মনে অয় এই আলিপুরর সামনে উঠি আঁরা যাইর। অনরা দেখুন, আঁরার লাইনত তাহন। দর্শক চন, প্রচুর গরু, প্রচুর গরু উঠি নাজিরহাট বাজারত, ঐতিহাসিক বাজার নাজিরহাট বাজার। অনরা হইত ফারন, এডে প্রচুর গরু বেচাকিনা অয়। গরু প্রচুর, কাস্টমারও কিন্তু প্রচুর, কাস্টমার লই কিন্তু হাঁটা ন যার। প্রায় বহুত গরু বেচাকিনা অইয়্যে, গরু সস্তা অইয়্যে। অনরা চন, চাই চিতি যাত্তে যেরকম ভালা লাগে, চাই চিতি লইত ফারিবেন। চন, আঁরা দেহাইর, এই আলিপুরর সামনে লই যার, আপেল গরু যিবা আইস্যে দেহাইবার লাই। আপেল গরু যিবা আইস্যে, আপেল গরু যিবা আইস্যে, ইবার হাছে অনরা লই যাইর। তো আঁরা, চন, যারাত্তু ছোট গরু লাইবো, তারা ছোট গরু চাইত ফারিবেন, ইন্দি ছোট গরু আছে, প্রচুর ছোট গরু আছে, চন। বেগুন এডে দেশি গরু, লাইনর গরু এরকম দেহা ন যার। যা হউগ্গো লাইনর গরু দেহা যার, ইন ওই সাইডে আঁরা রাখি আইস্যি, অনরা ওই চাইত ফারিবেন, যাত্তে যেরকম ভালা লাগে ছোট গরু। চন। চন, অনরা আঁরা আপেল গরু ইবার হাছে লই যার, অনরা আঁরার সাথে তাহন। সবচেয়ে বড় গরু, উত্তর হাটহাজারীর সবচেয়ে বড় গরু এই যে আপেল গরু, ইবার নাম আপেল। আঁরা লই যাইর, আপেল গরুর সামনে লই যাইর। অনরা লাইনত তাহন, আঁরা যাইর, আলিপুরর সামনে যাইর। অনরারে ইবা দেহাইবার চেষ্টা গরির। আঁরা ইবা লই যুক্ত গইজ্জুম, ইবার মালিকর লই হতা হইয়ুম। গরু না যে প্রচুর পরিমাণ গরু, প্রচুর পরিমাণ কাস্টমারও। যেহেতু যেট্টা গরু উঠি তার চেয়ে তিন ভাগ কাস্টমার দেহা যার। তো আঁরা অনরারে আপেল গরু ইবার হাছে লই যাইর, অনরা যুক্ত তাহন। ইবা একটু আঁরাত্তু দূরে ফরি গেইয়্যে, আঁরা যাইর, আর বেশিক্ষণ সময় লাইগতো ন, অনরারে দেহাইবার লাই লই যাইর, আলিপুরর সামনে লই যাইর। তো আপেল গরু ইবা আঁরা দেহাইবার চেষ্টা গরির। চন, আঁরা লই যাইর, আলিপুরর সামনে লই যাইর, আপেল গরু ইবা দেহাইবার লাই। আঁরারে ভাই তারা কমেন্ট গরের, আঁরা দেখির, উত্তর হাটহাজারীর সবচেয়ে বড় গরু, আপেল গরু। অনরা আঁরার লাইভত যুক্ত তাহন, আঁরা দেহাইবার লাই লই যাইর অনরারে। তো চলে আইস্যি, আলিপুরর সামনে চলে আইস্যি, চন। প্রচুর পরিমাণ গরু। গরু বেয়াগুন কিন্তু চাইবার মতো, প্রত্যেকটা গরু চাইবার মতো। যাত্তে যিবা ভালা লাগে, চাই চিতি পছন্দ গরি, দরদাম গরি লই যাইত ফারিবেন। চন, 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 আঁর ভাই গরুরে খুব সুন্দর গরি যতন গরের, চন। ব্রাজিলি জার্সি ফরিয়েরে গরুরে যতন গরের দে, চন। চন। তো আঁরা এই অনরারে আপেল গরু ইবা দেহাইবার লাই এই যুক্ত, এতক্ষণ পর্যন্ত লাইনত তাহন, আপেল গরুর সামনে প্রায় চলে আইস্যি। উত্তর হাটহাজারীর সবচেয়ে বড় গরু আপেল গরু ইবা সামনে আছে, দেহাইয়ুম। চন, প্রচুর পরিমাণ কাস্টমার, বহুত গরু বেচাকিনা অইয়্যে, আঁরারে ভাই তারা হর। তো অনরা এতক্ষণ লাইনত তাহন, চন। যাত্তে যিবা ভালা লাগে, যিল্লে ভালা লাগে, এইল্লে চাই চিতি লই যাইত ফারিবেন। চন, গরু ইনো কিন্তু চাইবার মতো, প্রত্যেকটা গরু চাইবার মতো। আঁরা আপেল গরুর সামনে লই যাইর, অনরা লাইনত তাহন। চন। ঐতিহাসিক নাজিরহাট বাজার, অনরা জানন, এডে প্রত্যেক হাটে গরু উডে। এই কুরবানি হাট উপলক্ষে গরু, প্রচুর গরু উঠি, প্রচুর কাস্টমার আইস্যে। আঁরা লই যাইর আলিপুরের সামনে চলে আইস্যি, উত্তর হাটহাজারীর সবচেয়ে বড় গরু যিবে, ইবে দেহাইবার হাছাহাছি চলে আইস্যি, অনরারে ইবে দেহাইয়ুম। অনরা আঁরার লগে যুক্ত থাহন। চন, প্রচুর পরিমাণ গরু। ঐতিহাসিক বাজার, নাজিরহাট বাজার, গরু বাজার। প্রচুর গরু, প্রচুর কাস্টমার, গরু বেচা কিনে অর। চন, আঁরা অনরারে প্রত্যেকটা গরু তুলি ধরি দেহাইর, অনরা চাইত ফারিবেন। চন, চন, প্রত্যেকটা গরু চাইবার মতো, বড় গরু, ছোট গরু, মাঝারি গরু, যাত্তে যেরকম গরু লাগে। উত্তর হাটহাজারীর মধ্যে সবচেয়ে বড় গরু নাজিরহাট বাজারত উঠি, আঁরা ইবেরে অনরারে দেহাইয়ুম, অনরা এতক্ষণ পর্যন্ত আঁরার ফরে যুক্ত থাহন। আঁরা প্রায় আলিপুরের সামনে চলে আইস্যি। যার সবচেয়ে বড় গরুর নাম অইয়ে আপেল গরু। এই আঁরা আপেল গরু ইবার হাছে অনরারে লই যাইর। চন, এই তো আঁর ভাইজানরে দেহাক্কে, আঁরার ভাইজানর রিকোয়েস্ট ইনো রাখি, কেন দেহাই। চন, যাত্তে যেরকম যিবে ভালা লাগে ইবে লই যাইত ফারিবেন, যেরকম পছন্দ অয়। চন, প্রচুর গরু, প্রচুর গরু। চন, এডে মোষও পাওয়া যার, মোষও দেহাইয়ুম। আর সবচেয়ে বড় গরু যিবে উত্তর হাটহাজারীর মধ্যে, হাটহাজারী ফটিকছড়ির মধ্যে সবচেয়ে বড় গরু যিবে আছে, ইবেও দেহাইয়ুম। চন, প্রচুর পরিমাণ কাস্টমার, প্রচুর, প্রচুর। চন, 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 প্রত্যেকটা গরু আঁরা তুলি ধরিবার চেষ্টা গরির, যে জায়গা ছোটর হারণে। ইবে কি ভাই বেচা অইয়ে না? জি, জি। ভাই, এই দিকে করে দেখান। চন, আঁরা সবচেয়ে বড় গরু যিবে আছে, আপেল গরু, ইবার সামনে চলে আইস্যি। আর 1 মিনিট সময় লাইবো যে। অনরা অধৈর্য ন অইয়ুন, হনিকাই ধৈর্য হারা ন অইয়ুন। ধৈর্য হারা ন অইয়ুন, আঁরা চলে আইস্যি আপেল গরুর সামনে, অনরারে দেহাইর। চন, প্রচুর পরিমাণ গরু দুনো পাশে। এই পাশে দেহাইম নাকি এই পাশে দেহাইম, আঁরাও কিন্তু এই দৃশ্যগুলো হারাই ফেলাই, গরু দেখিয়েরে। চন, প্রচুর পরিমাণ গরু, যাত্তে যিবে ভালা লাগে, চাই চিতি পছন্দ গরি, দরদাম গরি লই যাইত ফারিবেন। চন, অনরারে আঁরা প্রত্যেকটা গরু দেহাইর, দামও হমি হইতো স্যার, নাজিরহাট বাজারত গরুর দামও হমি। এই আঁর ভাইজানে গরু কিনতে আইস্যে রে ভাই, গরু কিনুন না? গরু ন কিনি, গরু নাই দেশত। ভালা ভালা গরু নাই এডে। আঁর ভাই বলে ভালা ভালা গরু ন ফার হইতো স্যার, তোমার ভাইরে ভালা ভালা গরু দেহাইবার লাই আঁরা এই বাজারত আর একটু থাইক্কুম, যুক্ত অইয়ুম। চন, সবচেয়ে বড় উত্তর হাটহাজারী ফটিকছড়ি যিবে সবচেয়ে বড় গরু, আঁরা ইবে অনরারে দেহাইবার লাই লই যার। উত্তর হাটহাজারী সবচেয়ে বড় গরু এই যে আপেল গরু, আঁরা ইবার সামনে চলে আইস্যি, অনরারে দেহাইয়ুম। এই তো আলিপুরের সামনে চলে আইস্যি। তো আঁরা গরু ইবে লই মালিকর লই হতা হইয়ুম। গরু ইবে হয় মন অইবো, হয় কেজি অইবো, হডিয়া দাম, হডিয়া মূল্য, বেয়াগ্গিন বিস্তারিত মালিকত্তুন ফুছার লই মালিকরে যুক্ত গইজ্জুম, মালিকে হইবো। চন, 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 আঁরা দেহাইর। প্রচুর কাস্টমার, কাস্টমার হারা ন যার, প্রচুর পরিমাণ গরু বেচা কিনা অইয়ে হইতো স্যার। চন, যারা বড় গরু লইতে লাইগ্গুন, তারারে এই গরু ইন আঁরাই বারবার দেহাইর। চন, যাত্তে বড় গরুর প্রয়োজন, তারা এই তাইরে চাই চিতি লই যাইত ফারিবেন। আঁই অনরারে বারবার দেহাইর। এই গরু ইবে হডিয়া মূল্য? এই 2.5 লাখ মূল্য অইছে। জি। কাস্টমার কত টাকা মূল্য অইছে এই গরুটা? 2.5 লাখ মূল্য অইছে। জি। আমি 3 লাখ 20 হাজার দিছি। এটা কয় মন হবে? এটা আমাদের আন্দাজ 10-12 মন হবে। জি, ওটা তো এখনো মাপি নাই, মাপি তো আর গরু বেচি নাই। ঠিক আছে। চন, বড় গরু আঁই অনরারে দেহাইর আবার, যারা বড় গরু টুয়াইতে লাইগ্গুন তারার লাই আঁই এই গরুগুন স্ক্রিনত ধরি রাইক্যি। চন, প্রচুর পরিমাণ কাস্টমার, কাস্টমার এডে হাঁটা ন যার। গরুও কিন্তু প্রচুর, এডে মোষও পাওয়া যার, নাজিরহাট বাজারত মোষও পাওয়া যার। ওই তো আপেল গরু চলে আইস্যি। চন, এই 15,000 টিয়া দি ছঅল লই গিয়ে, আঁই ছঅল ইবে অনরারে দেহাই, চন। চন, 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 আঁর ভাই, এই ছঅল ইবে 15,000 টিয়া দি লই যায় নাজিরহাট বাজারত। চন। চন, ইবে 15,000 টিয়ার ছঅল, অনরা চাইত্তারন নাজিরহাট বাজারত বেচা কিনি, আঁর ভাইজান ইবে লই যার, চন। এই তো আপেল গরুর সামনে চলে আইস্যি। এই তো আপেল গরুর সামনে চলে আইস্যি আঁরা। আঁর ভাই তারা বেয়াগ্গুন কমেন্ট গরের শুধু আপেল গরু বেচাইবার লাই, আঁরা বুঝির, আঁরা চলে আইস্যি নতুন। হ্যাঁ। চন, প্রচুর পরিমাণ কাস্টমার। এডে কাস্টমার প্রচুর। এডে রাইত 8টা পর্যন্ত কাস্টমার, এই গরু বেচা কিনি অইবো। লাইটর ব্যবস্থা গইজ্জি। আর 10টা পর্যন্ত হইতো স্যার, 8টা ন, 10টা পর্যন্ত গরু বেচা কিনি অইবো। অনরা এতক্ষণ পর্যন্ত এডেত্তুন গরু কিনিত ফারিবেন। ওই আঁরা অনরারে আপেল গরুর সামনে আইন্যি, আপেল গরুর লই যুক্ত গরির, চন, আপেল গরু দেহা যার, চন, সবচেয়ে বড় গরু। ইবে সবচেয়ে বড় গরু হইতো। আচ্ছা, এডে মোষও দেহা যার, চন, গোলাপি কালার মোষ। আঁরা কিন্তু গোলাপি কালার মোষ অনরারে দেহাইর, কালো গোলাপি কালার। অনরা চন, মোষ ইন আঁই অনরারে তুলি ধরি। চাই। আঁই